给抽签，尽量你将所有的设计的功能都包括该设计内容。 有来看下咱的开始，我们已经寄夜灯做了多，现在已经有 75% 已经完成设计，也包括通风系统、跟公共设施。到最后的设计过程中，我们添加施工细节，最后计划将于2020年下年完成，施工2020年年底开始。 最后，我们设计是甲春天个举行施工，伊可以分享所有步骤。 我是甲春天个举行施工公开会，可以到彼时可以分享更多步骤。 设计完成后，6月初今年划定公里可以将主要项目交给设计跟管理部，甲管理过程中，DDC 这边设计跟管理部门介入跟社区互动。 布鲁克兰大桥万国马来海岸线通风工程项目区与现在的东河滨河大道约定好，会影响所有的一些设施，公共社区意见反映跟可行性，不容易可以将做该项目的小部分替代或者重新安排。 我们这边就协调，做布鲁克兰大桥万国马来街道通风系统的布鲁克兰大桥滨海管道的设计，以最大程度减少两个项目之间的重复。 既然的海滨是整个社区共享的公共空间，滨海公园沿海有钓鱼区跟水位区。开放的林外空间跟脚踏车的设施。 娱乐设施跟篮球场跟健身的器材。娱乐设施跟篮球场跟健身的器材。南区可以看到东河跟布鲁克兰大桥跟曼哈顿大桥的风景，但是滨河区已经受到高架罗斯福快速公路 FDR 的限制，我这边安排会保持现在的景观，可以尽量有主要通道建一个滨海街区是最重要的。 为了确保社区以后可以记录，可以看到河边的风景，设计二楼可以提供开部署通风闸门，可以固定通风窗，做对门甲保持景观跟通海滨的东西提供动能。 无来做无风暴时啊，无来做通风门可以靠底下。管理门跟并开做门可以固定，可以提供开口，做门地方可以看到，伊会直接，就讲可以甲通风大个人。 所有的门对门，就是所有风暴发生之前，所有对门都关好固定好。 沿滨海大道，通风最主要由双环式闸门组成。双环式闸门由液体动力单元供电，做液体动力单元是甲闸门之间的。 由于工程跟空间的限制，甲滨海管道有几个地方，这个甲三个内马拉之间，可以看到三，布吉拉对角跟万国马来跟内陆的通风大结合甲做吧，可以使用通风窗跟轮椅和并业务。 咱了社区也面临潮水、水冻的风险，就算甲天气好，到2020年、2050年时候，海平面上升，加上高潮水的小风暴，就算潮水有上升到海峡一线。潮水水冻的程度，无暴风雨这么严重，但是比较频，比较少发生。这啦社区成员听讲水洗也大个问题，咱已经看到，就讲水已经冻的，已经到接近滨海广场的北面，已经几长时间滨海对到鸡岭都有水冻鸡岭。咱个较一个项目中有随真正的机会来应对多种洪水灾害，提高滨水区面积，也应对易效的沿海风暴，海平面上升。 为了降低泅水泛滥的风险，将甲0.5英尺的国家上建造，就讲洪水基础设施。较重大洪水事件中，我这边会将滨带鸡岭的洪水基础设施可以部署好，以降低沿海风暴带来洪水风险。做基础甲滨海广场的顶部的新的，包括做大埔跟步道，可以实现普遍，可以甲基础的顶部跟周围都有。 洪水基础设施跟公共做设计咧，可以应对地面跟地下的动力选择，包括甲 FDR 64号快速道，水流，可以讲地基高架结构，周围所需要的空间。地下公共设施跟主要的下水道基础设施，沿海滨的维修跟应急的车。 该设计甲洪水区提供各种机会，包括社交、跟休闲、跟放松，可以就讲散步、乐道娱乐地方。 风来季节现时社交的这个聚会，甲街路、细节街路等等，咱可以用，因为附近到这边海滨广场，可以乐道，可以有娱乐空间，这边是用做这个比赛来现时，甲南北南东的居民闹对面，这两个是用蓝色表示，有抽签跟同意提供安全的空间，可以说跟放松。用布吉兰对角开始，咱可以顺势看到这边空间。这边区是甲布吉兰对角，向北，对面是 Robert Werner Place， 跟纽约市房屋局泡沫。滨海广场的深灰色地方是洪水基础设施，高架滨带顶部的金属，做混沌膜，甲站满之间。水泥做条咧，是可以有做这个开关，是操作做液态动力单元开关。 那斜坡跟做大坡可以是甲滨带的南面操作。甲左边的绿色框框，是咧是欧式单元，是纽约市公园管理局可以用这N位号设备。公共设施包括同意可以多一可以有拍有野道跟聚会区，野餐区、篮球场跟小型社区表演，跟抽签地方。 这是可以骑甲荒漠顺风的路，向北，篮球场跟野餐区甲左边。 向东方，布吉兰的这边风景跟布吉兰对角，跟布吉兰对角，我的社区，这边表演空间提供安全比较亲的背景。 甲水 Catherine 发到引览，跟 Smith 这边的对面，因为多个人的公听很热，双花木甲脚踏车阿稳，高架平台较宽，为超乱的运动区多造空间，超乱哦，超乱哦，水，就讲，可以适合5到12岁的儿童，使用做翕相这个游的空间，可以毋使讲有的儿童，共款游也在。超论鸡卵糕也同意，可以开帮助讲教育，教育人佮小孩跑步的时候，可以佮去玩耍放松。佮 Catherine 发到，咱还在这天的报道可以另外通过使用的空间，讲平台顶面的需要。小伯伯的同意，还可以多一些，还有游的提供空间。 咱还在这天的报道可以另外通过使用的空间，讲平台顶面的需要。小伯伯的同意，还可以多一些，还有游的提供空间。咱可以佮家庭走路啊、落地啊，讲还有暴风雨期间，翻转门可以用平台翕哩哦。佮过讲其他便利设施采用比较单纯的材料，但是咧，如果发生比较大的沿海风暴，就也有算法是无办法避免，所以讲到翕相也需要修理讲更换零件。双方式闸门有金属搭边，也镀塑轮翻角的材料，可以佮家庭安全的，就是讲走路的走路地方，对门的人的驾的地方，可以显示车子是滨水区活动的地方。佮暴风雨期间，对门关时也可以看到分风系统，佮翕哩内陆可以看到。佮Catherine讲试验，发到这天，秋千讲看风景的话，可以提供安静的空间，可以佮同好家庭可以放松，可以看风景。佮设置在附近佮平台的侧面，有街路面的可以读到。佮 market 发到家庭，无办法就是讲佮地下对应下水道去顶面安装这翻转式的这闸门，所以讲就用滚轮式的大门，你可以看到这边，就是讲是佮旧人的分风窗家庭。顶面像面家庭的开口，后面就是讲起分支抽水、淹水。也有若对街向滨水区看过，这边有金属边缘佮这边分风窗翕哩设备位置哩，这地方也用得看到滨水区跌口。佮 market 讲歹发到这天，秋千讲同意可以提供更多的水位地方放松的，还可以去看南边海边的未来风景。佮歹发到讲设计，讲据 Catherine 发到是一处，佮社交聚会区提供比较另外的使用空间为中心。这个斜坡这边讲大部分时间人行道附近，可以用附近跌口。佮歹去讲罗西，罗Rogers 做发到这天超路并蛮有带讲百位小孩，就是讲青少年做水活动的空间。超路家庭可以看，目睭可以看到，也可以摸，这样，感觉有两位到五位的小孩创造水感官的游乐环境。虽然讲百是大年龄比较大的儿童跟青少年，是大伊若挑战。佮 Rogers 发到高地所编的部落通向平台的顶部，讲认为翕哩有秀丽的地方，讲游乐岛，可以这个聚会，可以看中做有对人做花桥哦，这边也可以看到风景。佮35马路以南，高架平台较宽，为健身运动区做空间。配备所有设备，所有人可以通过向外做设备。接下来，咱这边看下做风雨结构，元素的设计。分风窗设计将有附近顺宁的做东区沿海风灾项目，讲属于的波浪形的做标志。做分风窗移动时，波浪这边形有对波浪变动的波浪。那滚动的讲动的做闸门，用铅灰石做金属盖的，所以讲东海岸风闸门属于的做土啊，看𠊎阿姆应好伊，就讲对皇帝询问。 到有时啊，𠊎就开始可以问。好，好啊，好。好，𠊎这边学国语皇帝，问，佮这边就讲，聊天这边学国语皇帝，学来询问皇帝。第一皇帝是Heather 是问，做啊按呢使用，佮当面的 Montgomery， 无是如果无的话，这个是东岸海岸。所以你好，这边是谢谢你，今仔日很高兴见到你。 𠊎这边是问你啊，关于做啊方方更听的。就是讲所有是，人的是基本上是使用的。人的个也现在就讲关于做啊设施负责性，做啊潜在的，就讲所有基本上是这项目啊，东海岸这项目是使用的。因为这边地方无做啊老师和教授工作，这边就讲，毋能讲全部使用，是讲做啊项目的向咱这边方向。还有这边说出呀，还有做啊喏，不能用的。人的是讲，毋能讲全部使用的，就讲所有的功能啊、适应性啊，是学做机会。 还有是讲呢，叫 Tony Low 这个问是皇帝。 就是项目是设计是20款、20款年、30年的，做暴风雨，是一个沿海的做风暴，佮20款、25款年，是就讲，做海平面会上升，所以我们这边设计，就讲，是差不多 2.5 英尺。 爱90%的，就讲纽约的，就讲气候变化，是变化，就讲提高做数据。你有没有别的问题？你介绍也好。关于做海平面上升，还差不多 30 个英尺，讲因为比较低的海平面，可以预防做潮水。那我这边较演讲那里讲已经看到，所有因为现在也看到海水，这个水也已经都到这边，这个海平面岛，今日已经都淹水，所以也就有这样情况发生。 其他所谓像是，这个tourist， 有问题说无？还有其他问题？ 我们这边关于怎样建置，做红红跟这，我们已经这个报告说啊，27个区，所以讲我们无什么问题。 所有东西都来分析，所以讲开始之前爱需要也好啊，做对话，因为这样对我们居民无这么不便，又可惜这样落去没得了的。 好，谢谢你。 过这边可以看到我们举手，举手这边。 这问题哦，Lawrence 开始问。 Lawrence 有办法关于回答这个问题，关于怎样红红的村。 这边有这个预备的发电可以带到现地，我们这边个确定，里面有电，可以就讲到学校可以用这发电，公墓，就讲开公墓，我们 就可是可以自己现场可以用的。 我看 Trevor 举手，Trevor 想问问题。BMCR 做团队，我这边已经花1两年时间，所以讲我这边更多开始，我这边开始问题，所有其他人也开始举手问问题，所以讲我们可以开始，我这边问题是，这是可能是关于做开会。关于做，就讲阿瑞咯方面，我需要更多的解释。好，谢谢啊，Frank。 这里个第一头一问题是，你完全进口，关于个这个可以，这个做设备跟分分期间可以倒来倒去，这个也不重要，对我们这社群可以用做通道，可以关于做，因为也人用做这个设施。我这边有Jennifer 跟DOT，交通部门的，可以有几个问题关于这个脚踏车通道的运作。我下摆Jennifer 跟先生的话也参加我这边，基本上这个有，就是关于做这个脚踏车跟人行道之间的问题。 Jennifer，你要再跟我讲？ 晚上好，好，谢谢你问这边问题，关于意见，我是 Jennifer，是个曼哈顿，这个今天关我这边，我这边也讲到，线上的关于做这开会，关于做这个人行道的问题，我下摆 Trevor 之前也讲到，也看啊，这个特别细节多考虑，关于这个讲跟 Catherine 这边跟 Pine 这边加的地方，所以我想提醒啊，做这个 个个人行道的安装，个我们这边就讲需要做评估，这个内部可以做建议，可以做设计部门看啊，啊无别他需要喏，可以加加呀，这设计，个像啊，无什么地方可以这个看啊，啊无什么更多的做地方，人行道地方需要这个跟做团队可提出意见。 好，谢谢 Jennifer。 关于做这个细节落口的这个节目吼，你要使跟我讲啊，就讲关于之前学水，就是讲，住跟生活，关于生活，大约 因为我们这边是跟做水就讲节目，所以讲我教一下每人讲有其他的，就讲地或者有寄的，就讲关于做分享的，不好。 每人教一下，惊其他地方教这。过你有没有任何跟我讲啊，关于所有做阿瑞罗通道地方？ 最后呢，可以 好，谢谢。 最因问题是需要更多的，就讲关于做节目，就讲多靠做节目。Noreen 这边讲做节目时间难免的，难免的甲，不既然，BMCA 这边分分工听，时间难一个之间，不既然蛮过 Mary，分分工听，两个之间，最设计啦，是，因为讲哪部分类，旧设计关于做，这个冬雨啊，或者这个阿瑞罗啊，为了我这边啊，旧需要这个难免这边无，所以讲啊，做啊，这个部分类最时间有，北边那边，到，然后这边就需要做结合，所以做系统需要下昼，关于哪一个做保温类啊，过为了我这边阿瑞罗这边所需要。过，关于做阿瑞罗，过需要特别个阿瑞罗可以。 可以现在的系统，过国语的里面过，因为这边需要。但现在目前学现学语做基础设施。 过另外是用电，我想过改啊，关于考虑么个大约怎样时间，关于做啊，就是例如讲学漏水啊，过因为这边也来去断水去工程，我这边需要这个中心，这个中心较要紧，生意。 所有的主要基础设施啊，都需要啊，就是说最有大塔，最有重要。 好，谢谢。 All right。 今日问题，还有哪个问题可以，哪个结合佮做啊无？Carter Craft 问，对几个工厂啊，可以做啊对问。Heather 也问，做系统啊无佮其他国家也有用过。还有这做一是啊，过红红工厂。还有关于其他的，还有就讲居民的，关于个Noreen 跟 Joran 关于做就讲欢欢喜做节目，新闻啊，做是到咧电脑里的啊，新闻总管的问题。我可以开始，Joran， 你可以就讲其他同学，你想加什么也可以加咧，做对问，是自家己，今仔日时间6月7，像总管的，就讲可以。 我需要对马来西亚讲，因为翻译这边就需要马来西亚讲，总管比较容易的，可以录的。 佮6月像这这边，做咧，就讲对问是，也有佮 Javid 中心这边有当做么，我也看，就讲佮 NYU 这边的，就讲人讲语言也有中，过这边也中做么，差不多，写进去。所以讲做比较特别的关于做项目，所有的，就讲这边学录的节目，我这边也翻译关于做项目，做的节目是学，佮做，佮这边是学赛过。 你想加什么呢？ 好，会啊，好，好，谢谢。 我找你已经，今日做 Daniel 不是说问这问题。好，Daniel 开始问。 我问题是，讲过 Frank 伊问题，关于我们之前提及，关于做，关于 department 这边，DEP 这边 department 关于这边的，关于做水水，各个部门，DEP 这边部门的，讲听你讲，没来，没我恩。这个关于风洞，这个我们这边佮东岸这边学做风暴雨，所以讲比较，这个我们这边可以算，大家是学做风雷。 关于做对问，关于做风暴雨，这边几下这个因为，我们这边问题是无。关于做所有的交接地方，有这么，那会做还没有阿水咯，给人做风雷，还没跌做内罗咧。 那等问这问题咧，Noreen， 你还没使 James 或者导演可以回答这问题咧。我这边是讲关于这Azure系统，我可以， 但是我想讲你可以就讲关于South，该这边还有就讲红瑞，听了你这边可以，听了你可以上啊slide，这个图片 上礼拜这边，我可以帮你跟你讲啊，关于我这边有详细做啊咧，做啊有我们有部署吼，是错有变化垂直怎样，起伊哩可以保护这边的系统。还有内部 South 南个这边还有水，但是我们这个较重大的东啊，洪水时候咧是，就讲除了讲东河，这个好水，还有这个啊，内陆的水会复原的。所以讲关于这沿海、东海地方、东岸地方的水咯。 好，谢谢Lawrence。 好，我可以讲关于这五月你所提的，关于所有五月佮开会时候，我这边有提供，关于液态电动的开关，我这个那因为这一片， 还有这个，还有交通这划走，为了我这边划走关于防风方面的，这个可以保护洪水，这个南面这边，这个这边有限制，我这边限制，这个有限制，南方面都要使。 比较特别，这几个项目，但也需要。如果那么这个能源问题，如果这项目，这个有法就需要这样的。 关于这项目，是由南面这边开始讲末，由南面这边的，这个这末讲，所以讲末全部讲，所以这样说啊，是保护，这个沿到这南面区之间的区。 Hey, Will, this is Ken Lam from DEP. Yeah, so just to answer, I guess the question, right? So when that question came up about esker, you know, once you put in those interceptor gates, you're isolating the esker area from the upstream and the southern area, which was BMCR at the time, right? BMCR was not in the, you know, it's the next project coming online. So once BMCR comes online, then you have the southern gate in BMCR, which will isolate the esker and BMCR project from, you know, the areas north and south of these two project areas. So that's why once you have a storm surge, you know, flood water, surge water is gonna inundate the areas outside of the protected areas. So that's why we said, you know, when you do have a Sandy-like storm event, the areas in the unprotected area, it's gonna get, you know, the sewers are gonna get flooded. 因为Azure这边也淹水，所以讲呢，Azure这边也水淹的呢。 关于这项目呢是双向的，所以无也啦保护的地方。我认为讲，关于这Azure，我们这边还有变咯，也啦所有问题都来比较适应的，听了。 关于这Newtown Creek 这边水量的问题，我这边想可惜啊，关于还有足够，关于这旅游，我这边想讲啊，可惜。 好，谢了，好。现在到今水，还有，好，我们还有是刘天赐还有是问题，问啊教育一下。 那么，就讲关于这个马路35这边的，这个现在我们这边有措施这边是怎样呢？ 关于这，譬如讲运动的器材呀，还有就讲，我讲啊是生意，我做啊是比较好，因为关于做300000马劳的，是个很方便的外劳，我们是补贴中央的，是个外劳的做啊风水不好，他的是也这个设计，关于做弹性日，弹性日材料，可以，可以就讲风水时啊，海水啊，做都可以，有做弹性。 这个问题是很好的。Catherine 跟 Jordan，我们团队这边就讲首先讲，这问题是很好，关于我们这边去的，就讲中和县啊的做器材，但是呢，就讲东岸这边风风海岸，还有南的马劳到炮台公园这边的，还有南的这边的，还有就讲关于中和这边的跟风风跟天，就讲关于9月之后来重新，就讲建立那个地方，关于阿里这边，我们这边跟LNDC这边的项目，关于做项目，就讲设计或者就讲这些Sandy发生之后，我们收到联邦政府的，就讲拨款拨助帮助。关于别项，关于因为也有做项目在学校中学个，所以讲呢，关于做设计，因为也那里就讲关于社区的问题，也提供做就讲风水。 关于做甲水边的这边所有的设施，像补贴做咧，过来讲所有的做系统，过来讲做是全部几下礼拜开始，可以过来讲做地方。也有些做咧，就讲设施，譬如讲做加车位，管道，就讲也无保留咧。那我们这边也关于做，其实我们这边也有可惜，所以我们没办法讲这些的项目，学中学的地方，所以就讲也来。那现在讲到这边现状的问题，Christina 先 Christina 无？ 谢谢你，这个也是所有的团队哈，到了，有时也看问题想问你啊，这个比较大的，就讲，是个 Catherine 跟派给这边有比较大 的，我想问你啊，这个水地方居民对，做啊这个比较好。过另外想问题，我想问你啊，关于做设计的问题，关于所有的水地方，跟也有地方是比较暗，我想可惜啊，在跟做工作时啊，也没办法加你啊，主教的这个灯光，关于做这个设计。好，谢谢。好，谢谢。关于做，我在这个关于我设计，做设计设施，也有那下摆这个我们分享关于做地方的环境，跟设计，我想设计，关于做地方，跟 Catherine，做活动，跟market的活动，哦，Race 或者 Noreen 回答这样的。好，我这边也开始。好，开始了，谢谢，主任，你很好。我们这边也跟你讲，主任，我们学几年时间，关于评估，这个设施，我们这边有变化，就讲加了，还有什么，我们想做，就讲关于这，还有水的地方，可惜，我们这边有关于社区要救，还有这啦，就讲可以建的地方，还有山的地方，冬的地方，可以跟那边就讲散步、脚步、放松的，我们这边就讲跟这年轻的或者年老的居民，学生，但是我们这边有做是提供这就讲尽量讲，人居民做的地方，尽量讲。还有关于这，关于时间差不多内陆地区属街区之外，所以跟这边法度，我们这边居民可以比较讲的，在可以建到通道到Catherine这边的。我们这边也用，还有就讲话地方可以，所有地方可以抽签地方，跟关于街区之外，所以我们这边居民就讲跟这边可以建，也来就讲算大的地方，跟Market跟 Pike 这边其实现在就讲可以用的地方。就是这个我们这边可以就讲多元化，可以有更加的活动，怎样跟水边的地方、海边地方，我们这边也跟你讲关于怎样加时间啊，怎样评估，怎样适合我们这边居民的。 关于这电网管理问题，Christine讲另外就是另外数据，另外详细，因为我们已经接近到最后的设计了，我们下摆有个就讲还有持续记录这就讲设计跟内容，我们这边可以补贴这所有的方案意见。 我这边看到 Grace and Mac，朋友，好，Grace， 好，晚上好。好，晚上好。我这边有几个问题想问你啊，你下摆就讲35马路，35马路跟下年时候，人就讲还有这车位地方，人都想多啊，跟超多个人，想问啊，这海边地方呢，是跟FDR 真怕咧，就讲没想到太远，所以呢，就看啊，也啦，就讲，吹啊，还有就讲，因为没想到太远，所以讲，如果有这太远地方，人可以多啊，或者跟药厂，都是药厂区，可以帮助 就讲跟35这边马路这边有不好的，就讲一些活动，跟那边，就讲我们可以改一个比较，就讲好的，把它改，这风景改好，所以讲可以跟35这边马路可以跟这，超市啊，可以将这地方做更加美啦，可以人可以比较享受跟这地方，那人有办法走路啊、散步、落地啊，可以享受，就讲这地方也可以就讲比较讲这马路地方，那现在没有那地方可以用，我这边只不过是建议，像这样可以帮忙，人可以用这空间。第一，因为那边比较也暗，所以讲需要，就讲，所以我们那边比较有不好的，就讲会滑稽，像毒品啊，这种不好的活动。所以讲还有这公园地方，关于这脚踏车的，但我不知道就讲关于这脚踏车通勤方面，你可以就讲财务方面啊，也可能你可以将这事情，可以就讲讲，可以提出这问题。或者将这事情提出，就是关于这西子路口这之间，就是说不会受到这影响。这个不是影响关于这英语咯，英语你若想走去，就讲到这细节多时间，所以讲这是我最重要的问题。所以这个主要是关于 Christina，我更新关于 Catherine 跟 Pike 之间的。这边也啦，就讲口语地方，就讲可以就讲平衡啦，你们这里莫也啦，比如讲文化或者调查的咯，也可能你可以就讲合作啦，可以跟南艺这边、海湾这边，或者有时文化咯，跟你啊什么调查的咯，可以就讲可以，就讲展示，主要得到你讲可以展示这咯，因为最好这咯就要考虑大家，因为这咯对居民比较有兴趣，关于这地方。所以呢，这是我的利用我的观点。好，谢谢你。 好，谢谢你参加。这里我这边想我关于这马路306，我这边跟这边，这个聊天室这边也看到关于，这个马路 306 这边比较暗。这里我这边有听过关于这社区有过去这意见之前有讲过，那这个这也是数据这佢核佢项目的，就讲不输个这里的，佢核的。这个是联邦的钱，所以讲关于这单身的、婚婚的，我们这边是，就讲是因为我们包括环卫，我们尽量跟婚婚这类项目，当然我们这边也记录关于这话题可以讲，学这价值，就讲关于这水面这方面，这里也重要。所以也来是问题。好，关于这资源。 现在我们尽量做，尽量。当然，当然会这边个也来，就讲地啊，或者地轮，或者FDR 这边快速多，罗素快速多，也来，就讲关于做设计。有可惜，所以我比较挑战性的，关于做基础设施的，关于做项目的，需要的做设施措施。我想行几下水，Rocky Chan，Rocky Chan， 我先咯，没问题。 我马上好几岁的问题，我有做问题是因为我这边有讲关于做306马路，最普通的问题，一般的问题就讲你不想，你不能所爱注意，就讲马路 365， 因为会怕有淹水。个另外做马路跟布吉兰公园这边呢，也有跟暴风雨时候也有淹水。我想问一下相关的问题，是讲想讲，这个因为认识是县内的马路，是讲，不可以就讲，无人讲关于那边也有淹水，也无人需要讲结核，因为关于做结核，关于做结核，无这么观念。我问题想问你啊，就讲另外是问题想问你啊，背景，关于做，就讲会跟北边这边，跟特别是双湾学校，问啊做事，无，就讲我想我要帮助关于做设计，无也进入更加的做，就讲基础设施，基础，因为这边已经，就讲可以建设更多的可能。关于需要更多的，就讲交通，因为我们也不爱这边结核，就需要两时间，你要做，关于这马路，限制马路，关于马路的这建设，还有就讲这building对楼也有进水哦。所以讲，我不可以问你，加你啊，问题。我之前有讲过关于这个这关于大这，我们要找啊，这就讲关于重点，关于36马路，限制马路，关于马路的这建设，还有就讲用这记录，我们用这记录，用这闸门啊，那就讲对楼讲这档啊，这还有需要就讲基础的，就讲，所以讲关于这建设需要这基础，地基啊，这样，所有这需要什么材料。关于对楼的，所以这问题咧，可以我520mile的这海边讲。好，谢谢。我看到这边就讲，就讲，盼望，看见这牛田市那边还有Tanya之前有问这问题。也没有看Tanya也没举手，他可能已经退掉了，已经，我可以帮回答，看有没有见到。哦，他过来，阿家弟，好，Tanya，我需要你，就讲开声音。 或者我们开Tanya这边个问题，我这边也看到 Tanya。 好，好，好，你好。我这边后面比较吵，所以讲我这边，我也讲你会需要。好，我首先我介绍我自己，好，介绍我自己，好。我名号 Tanya Castro， 我是这边居民的，有1979年。我这边是这委员会，是委员会的指导长，有2013年，我问题之前是问啊，就讲，就讲讲到我居民事情，所以呢，就讲增加这，佢也需要这翻译的方，所以呢，就是今天我这边就问，问，讲我参加，麻烦你可以就讲，提供详细信息，回答关于我所有问题，如果有办法回答我的问题，好，谢谢你，好，谢谢。这个 Zoom 呢，这翻译的，那通过这个电脑翻译的，我之前也讲啊，我这边专学做这个记录关于所有翻译的，希望可以帮到，谢谢 Tanya。 我现在所以可以推，这个两个 Tanya 问的问题。关于市区，关于 Newtown 这边，这个水结合，水量结合。所以讲，南佑段也到南澳这边。我可以随随推个这 Dory， 你不使可惜，关于这南佑段也到电脑的地方，你可以讲一讲啊。南佑段现在跟Rogers Slip 划到这边，但是因为这个不好，因为关于这限制，场地的限制，所以讲呢需要关于这现在的南佑段，我们没办法补贴南佑段跟现在的地方，所以讲下摆关于这设施，因为我下摆也来用这所以我想，我这边想保留现在用的，但是呢，我们想改到另外是场地哦，就换另外场地哦。关于这场地，你到，这是我们这边用新的，我这边搬到 Rutgers Place 这边，我这边是用这边无用啊其他地方，跟水地方是比较也特别去注意有学的，因为这边呢这红红保护个黑的，你有看见这方面，跟大农的，就是讲海滨区呢是较水方面的，这个要比较空旷的，所以讲呢，水可以带这红红，讲过红红对这。所以讲你是唯一一个地方可以用，就是讲篮球场啊，用这地方咯。所以讲我们这边用就篮球场，因为可以资源地方。所以讲我们这次关于挑战的是也大要人，是因为，所以讲我们尽量用，我们有办法用，我们尽量用。但是也有项目关于这项目，也有就是讲，还要做学生生活的需要，这间，所以我想 Heather 这次问啊check，我想问啊这新冠肺炎啊，没带这最近的影响呢，关于这最近影响，因为我讲啊，就讲DDC 这边关于旧年，这财政部呢，关于这合约，我们有补贴这地方，关于这协议，我们这边也有。关于这就讲一般上关于这最近问题，这就讲只是说A，A.66A 时间财政部这边。我现在跟讲联邦政府这边可以，就讲延期多年时间可以带到更多的资金，这边有，就讲截止日期，但是我们也有想，也有这新冠肺炎的疫情原因，所以讲这旧年所以有延误，所以讲我们也想关于外州啊，或者这关于这，这也啦政府，这个设计啊，或者这工程人啊，这里谈生意，还有其他的。所以讲，像这简单回答，就讲我们想，就由于这新冠肺炎这疫情呢，我们想降低，就讲想有延误，所以讲因为财政部这边需要32万个延误，所以讲希望到时候资金会到这。关于延期这问题呢，Tanya你也问，关于建筑的地方，如何，关于这 park 的这边走路的地方。我可以跟你讲啊，技术，我们这边尽量最好跟创建这边，我们完整的设计之后，我们现在重要摆个就讲，想跟你讲啊，现在就讲，这旧年是啥物问题，还有财政部的这合约上，这边也可以做信息，所有信息以后你可以看到。那么看一下，我想大约就讲关于合约的，讲不一样的，关于这空间，还有大的这工程的帮忙，还有个身体的编码，还有怎样处理跟合约上的这边，还有就是个这边社区问题。还有上月的这个话题吼，因为这个做事同我讲FEMA。我不想这个差异，这个我这边这个关于这个系统的可能不想差异，这个会改变，这个这种关于 FEMA 就比较可以，这个对话。如果答应哦，跟电话啦，跟电话啦，请教人可以按星九，如果学任何问题，你可以问问题，按星九，你可以跟电话啦举手。其他问题跟 Bruce W 这个人问题，学什么关于市里整体到社区之间，如果不同的关于防风工程的，就这问题是也好。这做事结合，因为报告，这不接受关于这关于这项目的设计报告，这比较挑战，包关于这个最佳的概念，关于决定，关于补贴这这个注意风险啊，关于这部署这车门的环境啊，我认为讲也来，这个也教育社区这边也讲过也来关于所有的设施，也有人之前讲过啦，这个也比较若明白，这个关于这海滨区，这工程过了，过也来项目也是。过也来这个约束，限制，关于这 DEP， 过这关于注意风险啊，过电量啊，过关于这高速公路这这边的，所以讲我们这边呢，这个防风，可以这个防风比较挑战性。所以我们这边也尽量做我们这边最好，全力以赴。这个关于这我们这边尽量。好，谢谢所有人，恁样明白我们这边的这项目，我们也尽量做到最好，关于这项目。没其他问题，这样。Aaron Gonzalez and Daisy 问，水结核也无，这个时间Southeast 过头的，地方跟 Cherry South Clinton 街。我不确定，Norman Jordan 跟 DEP。 也无任何问题关于这个，跟这个做水路，一号水路这边。我想问啊，水讲，这个甲保温的时候，学做无环境的，我不看见。为什么只是数据水一个问题呢？我对做是无， Yeah, I think the site is right at the corner of Clinton and South Street. So, I mean, the barrier is underneath FDR, so South Street is still open to, you know, for vehicles, right? So 是甲江的那边的，预防措施。你可以用那边讲的。好，谢谢。好，OK。我这边有几个问题想讲，我们提醒过有几个问题，这个，万一需要你离开，第一，水的present，水的演示是用 PDF， 因为是录音的。这个西班牙福州话、国语、广东话已经甲双语给恁，我这边会甲，这个这边聊天室里面会将做问题用这边会写甲这边。到时候，关于这 VR 360 可以全部看到，那个也甲问题给恁有办法看到，全都的。或者明天，或者拜五，你有听到几个，这个病人关于这项目，像后日是什么话，我会做到最好。关于萨满落底哪位，这个风可以看到水的设计，所以讲所有兴趣可以看。最后，我想还有几个问题，但是这个邀约就是这个邀约跟离开这些呢，我想跟讲啊，谢谢这边永远参加做所有的学校的代表也参加，讲今日也接见到最后设计的水项目。关于我现在记录，是讲无五个问题，好，我这边会完成所有问题。我找两个人的电话留的，两个人的电话，如果你有兴趣问问题，你可以按星号。关于 Virginia 问，关于做 park 地方啊，公共地方，我之前也讲过关于我说明，关于分红设计设备跟 FDR 高速公路，更加的挑战，更加的困难，关于不好的，所以讲这个苹果教育做工的方便，所以讲是可以部署几个地方。 安娜问啊，时间是关于做 Montgomery 到 洛杉 矶 之间呢？ESCR 做是关于东岸海岸分红工作，是个马尼马的，马尼马连带的话。该讲说我们这边爱教育，DTC 会教育社区这边会比较沟通。几个意见，Christina Trevor 跟 Miss Torres，关于做设计，关于做地方，一般是 park 在做个 Grace。 但是一般来讲，公园会补贴，所有做设施都补贴。 基本上我们会有做服务，你最近基本上关于做项目团队，对做是有兴趣所有的这个地方是比较有潜在钱。 感谢先生问题。 我想问关于做公园啊，补贴做海边的地方啊，我现在讲的，也啦，这个机构有帮啊，这个补贴做空间，不晓得你想问你啊，你问的问题是什么咧？这个怎样？这个也无做设施，比如讲，做车辆啊，做车辆啊，或者NEG的区呐。可能 ECT 可以提醒我，现在关于做海边啊，打算做什么啊？关于这个做车辆啊，我这边需要做车辆，这个我这边可以讲啊，关于做问题。 我这边学做安排，合作做结合，关于跟 park 这边。好，谢谢 Grace。 还有另外一个问题，Grace问，关于做旧年两月半这个做水啊，还有关于做水会变比较突然比较少的地方，跟做 building 里面。我想问你啊，关于做设施，我第二啊，DTC 这边会开始，就讲关于做项目的设施，我想，就讲，跟这边项目的，更好。 好，我先来看看啊。我相信所有的问题已经都回答过了，啊，无先咯，对问题，我们这边还没问呢。你讲学先咯，因为这边，学你啊，就讲如果没有别人问题，我好谢谢所有的人，就讲出席这个会，好，这个也来讲到也来人的，就讲参加这个项目，好，谢谢你今天花时间，今天没空参加，好，每一个人保持，也保持哈，做好，好，谢谢你，生日快乐，好，谢谢你参加我们，今天我这边，也来所有材料都会换给你。团队，啊，无，我这边也无啥问题，每讲，啊，还有几个时间，还有这个，总结这位院士。如果你想上摆关于这项目更多信息，或者以后关于这项目的，你可以，看这第头一链接，你可以看见。这是链接是，你可以看，如果你有兴趣的话，你会帮他，直接就可以讲你参加以后的开会。好，谢谢。 我可能，就讲错过关于这跟进这问题，关于啊，无啥物，就讲免后会跟进这事情，啊，无啥物，就讲关于废区的，上可惜啊，好像啊，无跟进，就讲确保，确实有跟进事情。这就讲录音，到彼时我们到尾时问题，我们会做出这个字幕，所以讲两礼拜，这下会用送给你，可以上所有永远都用这个，然后用这个问问题啊，回答问题啊，这样会用这个。我们会继续更新所有关于这项目的。我们也，还有，这下还有其他的，还有比较大的公开开会。我做这个总结，总结时候，总结时候我们会做介绍所有。我这边也看 server。 是讲无别人问题想讲讲，好，谢谢。 那部分这边还有水，我这边上可惜个明白关于这问题，我上可惜个关于这项目的。好，谢谢团队，可能是我们关于这个关于 好，谢谢 Trevor， 谢谢你参加我们这边会。好，Tourist，Tourist还有最后水问题。第一，我想讲啊，好，谢谢。但是我想摆，你啊，无继续做，开，啊，无还有开会，做社区委员会，啊，无直接，所以讲你若做这个开会，我们这边到彼时会通知我们，我这边想，因为我做这边地方，我也可惜到彼时你若做开会时候，我们会惊，会出席，会参加这会，我们就可惜啊，我只会通知我们好久，好，谢谢，节日快乐，做福乐，这会时候，我们也开心。最另外比较一句伤心的，所以话，因为这边新，另外这边学做的这种管理，领导人员这种生，所以讲我这边，感觉也伤心，因为这边，还有跟东河岸这边照水的，人数，所以讲也开心。现在是风暴期间，所以讲现在也有帮忙。好，谢谢你。我想若想讲怎样。好，谢谢。好，谢谢人参加这个会，因为我们这边也花也来努力跟时间。花这边钱，就是我们用这边可以，如果打算去上摆关于这项目的详细信息，你可以看最链接。好，谢谢你时间。好，谢谢你提供比较周详的问题。好，谢谢，祝你愉快的一天，保重。